안녕하세요 정목입니다. 마흔 공부의 길을 찾아 선지식의 말씀과 괴송을 만나는 깨달음의 노래 시간입니다. 이 시간은 오랜 옛날부터 선가에 전해오는 옛 스승들의 주옥같은 가르침과 법의 말씀을 가슴으로 되새기는 시간인데요. 오늘 만나볼 깨달음의 노래는 영가현각스님의 증도가입니다. 영가현각스님은 중국 당나라 때의 승녀로 육조해능대사의 제자로도 잘 알려져 있는 분이시지요. 증도가 아는 이름 그대로 증도, 즉 깨달음을 증득한 스님이 깨달음의 세계를 시로 표현한 것인데요. 일자, 일구마다 가뭄을 주고 사람의 마음을 끄는 힘이 있어서 오도송의 백미로 꼽히는 노래입니다. 선종 초기의 대표적인 노래로 황벽, 임재, 조주, 동산스님 등 많은 선사의 선어록에도 자주 인용이 되었습니다. 증도가 그 향기로운 법향을 오롯이 새겨보겠습니다. 증도가 증도가 부처님의 제자는 가진 것이 없다 말하지만, 몸은 가난해도 도우는 풍요롭네. 몸에는 항상 누더기를 걸치지만, 마음에 간직한 도우는 가치로 따질 수 없는 보배로다. 그 보배는 아무리 써도 끝이 없으며, 남을 위해 쓸 때에는 아낄 줄 모른다. 뛰어난 자는 한 번 결단하여 일체를 깨치고, 중하위자는 많이 들을수록 더욱 믿지 않네. 자기 마음에 뺏긴 옷을 벗으면 그만인데, 누가 겉으로 수행하는 걸 자랑하는가. 남이 비방하든 말든 내 알바 아니니, 불로 허공을 태우려 하나 자신만 괴로우리라. 비방을 들을 적에는 감노수를 마시는 듯 녹여서, 융통하면 해탈의 문으로 들어간다. 나쁜 말을 관찰하면 이것이 공덕이니, 나쁜 말이 나에게는 선지식이 되네. 강을 건너고 산을 넘어, 스승 찾아 도우를 묻고 참선을 하였네. 조개의 길을 알고부터는 생사와 상관없음을 알았도다. 가는 것도 참선이오, 앉는 것도 참선이니, 일체의 행동이 편안하네. 창과 칼을 들이대도 태평하고, 독약을 마셔도 한가롭고 한가롭다. 나의 스승 부처님은 연등부를 뵙고서는 한없는 세월의 인욕선인이 되었네. 몇 번을 태어나고, 몇 번을 죽었던가. 생사의 길이 아득하여 그칠 사이가 없었네. 단번에 깨쳐 생사없음 깨닫고부터, 영화의 욕댐에도 기쁨 근심 잊었다. 깊은 산에 들어가 고요한 곳에 머무르니. 높은 산, 깊은 골짜, 낙낙장송 아래로다. 한가하게 절에서 수행하니 참으로 맑고 깨끗하다. 육조까지 가사가 전해온 것은 천하가 알고 있고, 그 뒤에도 돌을 깨치니 어찌 다 헤아리랴. 참된 것이나 망령된 것이나 다 비었으며, 잊고 없음을 함께 버리니 비어있지 않은 가운데 피었더라. 이십가지의 공문에 집착하지 않으니, 한 성품이 여래의 본체와 저절로 갔네. 마음은 뿌리요, 법은 티끌이니. 이 두 가지는 마치 거울과 먼지와 같도다. 티끌을 닦아내니 광명이 나타나고, 마음과 법이 함께 없어지면 성품이 곧 참이로다. 슬프다. 말세여. 세상의 흐름이여. 중생들이 박복하여 구제받기 어렵구나. 부처님 가신지 오래고, 그릇된 견해만 깊어지니, 마귀들은 강성해지고 불법은 약해지네. 여래의 법문을 듣고서도 깨닫지 못함을 한탄하네. 마음으로 죄를 짓고 몸으로 재앙을 받나니, 남을 원망하고 허물하지 말라. 무관지옥으로 가는 업을 짓지 않으려거든, 여래의 바른 법을 비방하지 말라. 깨닫는 법에는 인정사정없게 마련이니, 의심이 있어 결정치 못하거든, 당장 맞붙어 쳐라. 내가 잘라 하는 말이 아님이오. 수행하다가 있다 없다 하는 구덩이에 떨어질까 염려되어서다. 그름과 그르지 않음과 오름과 옳지 않음이오. 털끝만큼 어긋나도 천리끼리 달라지네. 옳다 하면 용녀가 당장 송불할 것이고, 그르다면 선성비구가 산채로 지옥에 떨어질 것이다. 수행하자 수행하자 증도가 부처님의 제자는 가진 것이 없다 말하지만, 몸은 가난해도 돈은 풍요롭네. 몸에는 항상 누더기를 걸치지만, 마음의 간직한 돈은 가치로 따질 수 없는 보배로다. 그 보배는 아무리 써도 끝이 없으며, 남을 위해 쓸 때에는 아낄 줄 모른다. 뛰어난 자는 한 번 결단하여 일체를 깨치고, 중하위자는 많이 들을수록 더욱 믿지 않네. 자기 마음에 떼 낀 옷을 벗으면 그만인데, 누가 겉으로 수행하는 걸 자랑하는가. 남이 비방하든 말든 내 알 바 아니니, 불로 허공을 태우려 하나, 자신만 괴로우리라. 비방을 들을 적에는 감노수를 마시는 듯 녹여서 융통하면 해탈의 문으로 들어간다. 나쁜 말을 관찰하면 이것이 공덕이니, 나쁜 말이 나에게는 선지식이 되네. 강을 건너고 산을 넘어, 스승 찾아 돌을 묻고 참선을 하였네. 조개의 길을 알고부터는 생사와 상관없음을 알았도다. 가는 것도 참선이오, 앉는 것도 참선이니, 일체의 행동이 편안하네. 창과 칼을 들이대도 태평하고, 독약을 마셔도 한가롭고 한가롭다. 나의 스승 부처님은 연등부를 뵙고서는 한없는 세월의 인욕선인이 되었네. 몇 번을 태어나고, 몇 번을 죽었던가. 생사의 길이 아득하여 그칠 사이가 없었네. 단번에 깨쳐 생사없음 깨닫고부터, 영화의 욕댐에도 기쁨 근심 잊었다. 깊은 산에 들어가 고요한 곳에 머무르니, 높은 산 깊은 골짝 낙낙장송 아래로다. 한가하게 절에서 수행하니 참으로 맑고 깨끗하다. 육조까지 가사가 전해온 것은 천하가 알고 있고, 그 뒤에도 돌을 깨치니 어찌 다 헤아리랴. 참된 것이나 망령된 것이나 다 비었으며, 있고 없음을 함께 버리니, 비어있지 않은 가운데 피었더라. 이십가지의 공문에 집착하지 않으니, 한 성품이 열애의 본체와 저절로 갔네. 마음은 뿌리요, 법은 티끌이니, 이 두 가지는 마치 거울과 먼지와 같도다. 티끌을 닦아내니 광명이 나타나고, 마음과 법이 함께 없어지면 성품이 곧 참이로다. 슬프다, 말세여, 세상의 흐름이여. 중생들이 박복하여 구제받기 어렵구나. 부처님 가신지 오래고, 그릇된 견해만 깊어지니, 마귀들은 강성해지고, 불법은 약해지네. 여래의 법문을 듣고서도 깨닫지 못함을 한탄하네. 마음으로 죄를 짓고 몸으로 재앙을 받나니, 남을 원망하고 허물하지 말라. 무관지옥으로 가는 업을 짓지 않으려거든, 여래의 바른 법을 비방하지 말라. 깨닫는 법에는 인정사정없게 마련이니, 의심이 있어 결정치 못하거든 당장 맞붙어 쳐라. 내가 잘라 하는 말이 아님이오. 수행하다가 있다 없다 하는 구덩이에 떨어질까 염려되어서다. 그름과 그르지 않음과 오름과 옳지 않음이오. 털끝만큼 어긋나도 천리끼리 달라지네. 옳다 하면 용녀가 당장 송불할 것이고, 그르다면 선성비구가 산채로 지옥에 떨어질 것이다. 수행하자 수행하자 증도가 부처님의 제자는 가진 것이 없다 말하지만, 몸은 가난해도 돈은 풍요롭네. 몸에는 항상 누더기를 걸치지만, 마음에 간직한 돈은 가치로 따질 수 없는 보배로다. 그 보배는 아무리 써도 끝이 없으며, 남을 위해 쓸 때에는 아낄 줄 모른다. 뛰어난 자는 한 번 결단하여 일체를 깨치고, 중하위자는 많이 들을수록 더욱 믿지 않네. 자기 마음에 뗏긴 옷을 벗으면 그만인데, 누가 겉으로 수행하는 걸 자랑하는가. 남이 비방하든 말든 내 알 바 아니니, 불로 허공을 태우려 하나 자신만 괴로우리라. 비방을 들을 적에는 갑노술을 마시는 듯 녹여서 융통하면 해탈의 문으로 들어간다. 나쁜 말을 관찰하면 이것이 공덕이니, 나쁜 말이 나에게는 선지식이 되네. 강을 건너고 산을 넘어, 스승 찾아 돌을 묻고 참선을 하였네. 조개의 길을 알고부터는 생사와 상관없음을 알았도다. 가는 것도 참선이오, 안는 것도 참선이니, 일체의 행동이 편안하네. 창과 칼을 들이대도 태평하고, 독약을 마셔도 한가롭고 한가롭다. 나의 스승 부처님은 연등부를 뵙고서는 한없는 세월의 인욕선인이 되었네. 몇 번을 태어나고 몇 번을 죽었던가. 생사의 길이 아득하여 그칠 사이가 없었네. 단번에 깨쳐 생사없음 깨닫고부터, 영화의 욕댐에도 기쁨 근심 잊었다. 깊은 산에 들어가 고요한 곳에 머무르니, 높은 산, 깊은 골짜, 낙낙장송 아래로다. 한가하게 절에서 수행하니 참으로 맑고 깨끗하다. 육조까지 가사가 전해온 것은 천하가 알고 있고, 그 뒤에도 돌을 깨치니 어찌 다 헤아리랴. 참된 것이나 망령된 것이나 다 비었으미요. 있고 없음을 함께 버리니 비어있지 않은 가운데 피었더라. 이십 가지의 공문에 집착하지 않으니, 한 성품이 열애의 본체와 저절로 갔네. 마음은 뿌리요, 법은 티끌이니, 이 두 가지는 마치 거울과 먼지와 같도다. 티끌을 닦아내니 광명이 나타나고, 마음과 법이 함께 없어지면 성품이 곧 참이로다. 슬프다, 말세여, 세상의 흐름이여. 중생들이 박복하여 구제받기 어렵구나. 부처님 가신지 오래고, 그릇된 견해만 깊어지니, 마귀들은 강성해지고 불법은 약해지네. 열혜의 법문을 듣고서도 깨닫지 못함을 한탄하네. 마음으로 죄를 짓고 몸으로 재앙을 받나니, 남을 원망하고 허물하지 말라. 무관지옥으로 가는 업을 짓지 않으려거든, 열혜의 바른 법을 비방하지 말라. 깨닫는 법에는 인정사정없게 마련이니, 의심이 있어 결정치 못하거든 당장 맞붙어 쳐라. 내가 잘라 하는 말이 아님이오. 수행하다가 있다 없다 하는 구덩이에 떨어질까 염려되어서다. 그름과 그르지 않음과 오름과 옳지 않음이오. 털끝만큼 어긋나도 천리끼리 달라지네. 옳다 하면 용녀가 당장 송불할 것이고, 그르다면 선성비구가 산채로 지옥에 떨어질 것이다. 수행하자 수행하자 증도가 부처님의 제자는 가진 것이 없다 말하지만, 몸은 가난해도 돈은 풍요롭네. 몸에는 항상 누더기를 걸치지만, 마음에 간직한 돈은 가치로 따질 수 없는 보배로다. 그 보배는 아무리 써도 끝이 없으며, 남을 위해 쓸 때에는 아낄 줄 모른다. 뛰어난 자는 한 번 결단하여 일체를 깨치고, 중하위자는 많이 들을수록 더욱 믿지 않네. 자기 마음에 떼 낀 옷을 벗으면 그만인데, 누가 겉으로 수행하는 걸 자랑하는가. 남이 비방하든 말든 내 알 바 아니니, 불로 허공을 태우려 하나 자신만 괴로우리라. 비방을 들을 적에는 감노수를 마시는 듯 녹여서, 융통하면 해탈의 문으로 들어간다. 나쁜 말을 관찰하면 이것이 공덕이니, 나쁜 말이 나에게는 선지식이 되네. 강을 건너고 산을 넘어, 스승 찾아 도를 묻고 참선을 하였네. 조개의 길을 알고부터는 생사와 상관없음을 알았도다. 가는 것도 참선이오, 앉는 것도 참선이니, 일체의 행동이 편안하네. 창과 칼을 들이대도 태평하고, 독약을 마셔도 한가롭고 한가롭다. 나의 스승 부처님은 연등부를 뵙고서는 한없는 세월의 인욕선인이 되었네. 몇 번을 태어나고 몇 번을 죽었던가. 생사의 길이 아득하여 그칠 사이가 없었네. 단번에 깨쳐 생사없음 깨닫고부터, 영화의 욕댐에도 기쁨 근심 잊었다. 깊은 산에 들어가 고요한 곳에 머무르니, 높은 산 깊은 골짝 낙낙장송 아래로다. 한가하게 절에서 수행하니 참으로 맑고 깨끗하다. 육조까지 가사가 전해온 것은 천하가 알고 있고, 그 뒤에도 돌을 깨치니 어찌 다 헤아리랴. 참된 것이나 망령된 것이나 다 비었으며, 있고 없음을 함께 버리니, 비어있지 않은 가운데 피었더라. 이십가지의 공문에 집착하지 않으니, 한 성품이 열애의 본체와 저절로 갔네. 마음은 뿌리요, 법은 티끌이니, 이 두 가지는 마치 거울과 먼지와 같도다. 티끌을 닦아내니 광명이 나타나고, 마음과 법이 함께 없어지면 성품이 곧 참이로다. 슬프다. 말세여. 세상의 흐름이여. 중생들이 박복하여 구제받기 어렵구나. 부처님 가신지 오래고, 그릇된 견해만 깊어지니, 마귀들은 강성해지고, 불법은 약해지네. 열혜의 법문을 듣고서도 깨닫지 못함을 한탄하네. 마음으로 죄를 짓고, 몸으로 재앙을 받나니, 남을 원망하고 허물하지 말라. 무관지옥으로 가는 업을 짓지 않으려거든, 열혜의 바른 법을 비방하지 말라. 깨닫는 법에는 인정사정없게 마련이니, 의심이 있어 결정치 못하거든 당장 맞붙어 쳐라. 내가 잘라 하는 말이 아님이오. 수행하다가 있다 없다 하는 구덩이에 떨어질까 염려되어서다. 그름과 그르지 않음과, 오름과 옳지 않음이오. 털끝만큼 어긋나도 천리끼리 달라지네. 옳다 하면 용녀가 당장 송불할 것이고, 그르다면 선성비구가 산채로 지옥에 떨어질 것이다. 수행하자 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 다음 영상에서 만나요.